បាទជម្រាបសួរអស់លោកនាងមែនស្ដាប់វិទ្យុខ្មែរពិភពលោកយេទីក្រុមរមហាជួបគ្នាទៀតក្នុងនេតិសភៅខ្មែរបាទហើយថ្ងៃនេះខ្ញុំសូមជូនវគ្គបន្តនៃសភៅរឿងអំពើឈ្លានពានរបស់យួនមកលើកម្ពុជារៀបរៀងដោយលោកសោមសេកកុមារតែកាលពីម្សិលមិញខ្ញុំអានដល់ត្រង់នេះបាទក្រុមខ្មែរអ៊ីស្រាអែលមួយទៀតដែលដឹកនាំដោយងិនហាវជិតដិតជាមួយសឹងងុកមិញប្រតិបត្តិការនៅខេត្តកណ្ដាលតាំងពីខែមីនា1949ហើយគេមិនបានដឹងចំនួនពិតទេចំពោះកងឯកភាពពូកំបោរបារាំងប៉ាន់ថាមានគ្នា200នាក់នៅឆ្នាំ1952ជឹមជិនដែលជាសមាជិកនៃកងឯកភាពនេះបញ្ជាក់នៅឆ្នាំ1980ថាមានយុទ្ធជនយួននិងខ្មែរស្មើគ្នាប៉ុន្តែមានមេជាខ្មែរម្នាក់ហើយតទៅទៀតនេះគឺជាវគ្គបន្តមានកងឯកភាពមួយទៀតឈ្មោះស៊ីវថាទី2មានចំនួនប្រៀបបាននឹងស៊ីវថាទី1ប៉ុន្តែប្រតិបត្តិការនៅត្រើយម្ខាងទៀតនៃទន្លេមេគង្គគេដឹងថាកងឯកភាពនេះបានត្រូវផ្សំឡើងដោយពលទាហានយាមិញចំណែកស៊ីវថាទី1ជាកងឯកភាពខ្មែរយោងតាមរបាយការណ៍នៃក្រសួងសន្តិសុខបារាំងនៅឆ្នាំ1952កងឯកភាពចល័តមួយទៀតមានយុទ្ធជនខ្មែរកំពុងបានត្រូវបង្កើតឡើងនៅខេត្តព្រៃវែងនៅភូមិភាគនិរតីមានកងឯកភាពចល័តលេខ160ដែលផ្សំឡើងដោយទាហានយួន100នាក់យោងតាមឯកសារបារាំងក្នុងភូមិភាគនោះដដែលនៅឆ្នាំ1952សេចក្តីរាយការណ៍បារាំងបានបញ្ជាក់ឲ្យដឹងអំពីការបង្កើតកងឯកភាពចល័តលេខ180មានយុទ្ធជនខ្មែរ100នាក់ផ្លាយហើយបានត្រូវបែងចែកជា10កងមានកងឯកភាពខ្មែរផ្សេងទៀតនៅភូមិភាគអេសានក្នុងខេត្តក្រចេះនិងស្ទឹងត្រែងក្រោមការដឹកនាំរបស់ញ៉ែមស៊ុននៅកោះកុងដឹកនាំដោយប្រសិទ្ធនិងកងឯកភាព2ទៀតនៅជិតបឹងទន្លេសាបបញ្ជាដោយចៅយិននិងមាសវណ្ណៈសំអាងតាមសេចក្តីស្រង់របស់ចន្ទរាគេមិនបានដឹងអំពីចំនួនពិតនៃក្រុមទាំងនេះទេគេក៏មិនបានដឹងផងដែរអំពីចំនួនជាភាគរយនៃយុទ្ធជនខ្មែរក្នុងក្រុមប្រដាប់អាវុធដែលតាំងនៅខេត្តកំពង់ធំក្នុងឆ្នាំ1951ទាហានយួនម្នាក់ឈ្មោះតាយបានបញ្ជាក់ទាំងស្រពិចស្រពិលថាមានក្រុមទ័ពលេខ27ចម្រុះខ្មែរយួនសរុបទាំងអស់800នាក់ដែលបានតាំងនៅក្នុងដែនដីខ្មែរហើយបានត្រូវស្គាល់ដោយក្រសួងសន្តិសុខបារាំងនៅឆ្នាំ1952ប៉ុន្តែដោយស្លេះទុកការរៀបចំតបនេះមួយកន្លែងគេអាចនិយាយថានៅឆ្នាំ1952យ៉ាងហោចណាស់ក៏មានខ្មែរប្រហែល1200នាក់ដែរនៅក្នុងក្រុមប្រដាប់អាវុធសំខាន់ៗនៃរណសិរ្សឯកភាពអ៊ីស្រាអែលដើម្បីរកឲ្យបានរូបភាពកាន់តែច្បាស់លាស់អំពីកម្លាំងយោធារបស់រណសិរ្សឯកភាពអ៊ីស្រាអែលគេត្រូវបន្ថែមទៅតួលេខនេះនៅចំនួនពិតនៃកងឈ្លបតាមភូមិនិងសង្កាត់ដោយរាប់បញ្ចូលទាំងកងកម្លាំងតាមស្រុកផងដែលបានត្រូវប៉ាន់ស្មាននៅខែអូស្ទីភា1951ថាមានទាំងអស់800នាក់តួលេខដែលតាមក្រសួងសន្តិសុខបារាំងបានកើនឡើងច្រើនក្នុងចន្លោះពេលមួយឆ្នាំផាំវ៉ាន់បាដែលជាសមាជិកប្រចាំសេនាធិការនៃកងទ័ពបដិវត្តន៍យួននៅកម្ពុជាក្រោមបញ្ជាការរបស់ងឿងថាញ់សឿនបានរៀបរាប់នៅឆ្នាំ1980ថានារវាងឆ្នាំ1952ខ្មែរប្រហែល 3,000 នាក់បានត្រូវរើសបញ្ចូលជាកងកម្លាំងប្រដាប់អាវុធក្នុងកម្រិតជាកងទ័ពស្រុកនិងខេត្តដោយមានរាប់បញ្ចូលទាំងសកម្មភាពរបស់កងឆ្លូបតាមភូមិនិងសង្កាត់ទេតាមសម្ដីរបស់ផាំវ៉ាន់បាក្នុងកងកម្លាំងប្រដាប់អាវុធតាមស្រុកក៏មានយួនដែរប៉ុន្តែខ្មែរមានចំនួនលើស2ដងមានភាពទំនងថាសមាមាត្រនេះត្រូវប្រែបញ្ច្រាស់សម្រាប់ករណីនៃកងកម្លាំងប្រដាប់អាវុធតាមកម្រិតខេត្តតួលេខ 3,000 ដែលផ្ដល់ដោយផាំវ៉ាន់បាទំនងជាស្របគ្នាជាមួយឯកសារបារាំងនិងខ្មែរដែលបានត្រូវរៀបរាប់ពីខាងលើពីឆ្នាំ1952ដល់1954កងកម្លាំងនៃរណសិរ្សឯកភាពអ៊ីស្រាអែលរបស់បកប្រជាជនបដិវត្តន៍កម្ពុជាបានកើនឡើងយ៉ាងឆាប់រហ័សបយងលើប្រភពព័ត៌មានយួនងឿងថាញ់សឿននិងផាំវ៉ាន់បាថា
Sẽ cái đấy rì ca đều bản trâu bất đol nơi xin nằm ở bên trong buôn rồi hạ sử bí đòi cửa xuống xoắn cho sọc bà răng. Ái xa nhà hàm bí ca can la hằng đòi xin nghiêm sạch bần tay chia bần to nơi chùm nuốn tam phía rồi rồi bỏ dứt chuẩn khả mại. Nguyễn Thanh Sơn nâu chăm thả miền con ai cực hiếp cho lát bầy đập xoắn lá hằng đòi mũi rứ bí con ở nụ xe nà thông. Dứt chuẩn bí mở rồi tàu bí rồi nè đòi tăng nâu tam phu mà phía ạc nế ai xa nâng bìa dọp. รวมទាំងกองឯកភាពចល័តមួយមានត្រង់ត្រីជាកងវរៈសេនាតូចផ្សំឡើងដោយយុទ្ធជនពី500ទៅ600រយនាក់ដែលនៅក្រោមបញ្ជាការរបស់ខ្មែរឈ្មោះសែមខនហើយតាំងនៅភូមិភាគនិរដីនៅឆ្នាំ1956យោងតាមងឿងថៃសឿនកងកម្លាំងទាំងនេះដែលកាន់ឡើងជិតដល់1000នាក់ជាខ្មែរសុទ្ធម្យ៉ាងទៀតបើជឿតាមហ្វាំវ៉ាន់បា กองกำลังประดับอาวุธตามค่ายหนึ่งสลกในชนะมาเป็นประมุ่นร้อยหาสบุญมันเริ่มซ้อมหลังได้ยึดจุดชนขมายต่างอ้อให้มีนเป็นเจียกาเปิดคลุนจำนายกองทัพตามกุมรัฐภูมิเพียหนึ่งกุมรัฐจีดทัดนกเราเป็นเจียกาเจียเล็กขณะจมร้องนลายสลกในมวยในมวยมีนกองอนุเสนาโต้มวยซ้อมหลังได้ยึดจุดชนขมายหรือกองทัพมวยพร้อมแต่งกองทัพสลกและมีนขมายต่างอ้อปีมวยป้อนต่อใบปนเนี่ยในชนะมาเป็นประมุ่นร้อยหาสบุญ อย่างเตี้ยตามระยะพัมวันบ่าดอดเดลขนมคายขมายนิมวยนิมวยยังดับบุญเมียนกองอนุเสนาทมในกองกำลังประดับอาวุธระบบปะประเจี๊ยนปะดิวัดกัมพูชีเชื่อขมายสดจำนวนสรบมวยปั้นบุญรอยเนี่ยโดยชนะตุ่มนงโดจีเนื้อสมัยสันเดสเนกรงเชนัยในชนะมาปั้นประมุ่นร้อยหาสบุญกองทัพขมายในปะประเจี๊ยนปะดิวัดกัมพูชีระบบซึ่งงงมิงการล้างดาวจำนวนสรบประหารเฉียบใบปั้นพรำรอยเนี่ย บรรทายดาวจำนวนเป็นเตียงตัดในกองโชว์ประจำภูมิหนึ่งสังกัดพองบรรทายกองตัวนี้บรรเทาเชื่อเรื่องขนมจำนวนเพี้ยจานเนื้ออมลงปีชนำมุนหายปุ่มเมียนกาปิซาวด์ครุบกร่อนยกตามกระทรวงสันเดสกบรังรัชนาสมพันธ์ภายในรัฐบาลในปะประเจี๊ยนปะเดวัดกัมพูชีมีตำนาการตามกำหนดคายสลบหนึ่งคุ้มขนมกำหนดคายหนึ่งสลบมีประเทียนอนุประเทียน เนื้อการยาไหลเฮรัญยึกหนึ่งเลขาธิการจราเนี่ยขนมกำเร็จคุมผู้เมียนการยาไหลเต้ประเซนบ่าเกมินรับดอลวัตเตเมียนเจียยะทาแฮดในกำเร็จภูมิโดยชนะองค์การรัฐบาลในปะประเจี๊ยนปะดิวัดกัมพูชีเมียนบกเล็กเลือปีปีรอยเนี่ยสำหรับคายนิมวยนิมวยหายการล้างดอลรับปันเนี่ยสำหรับประเทศถึงมูลขนมกรอบคันในรัชนาสมปันพนายโยเทียหนึ่งรัฐบาลแต่งนี้ ปะประเจี๊ยนปะดิวัดกัมพูชีเมียนวิซาลเพียบตุลุมตุเลยนกคายกากระดาบปันประมุ่นรอยหาสบุญขนมกรอบคันเมียนสมาชิกมวยปันประมัยร้อยหกสิบปีเนี่ยตามสะไข่กัมระวังเหวียงซนฟางเจียเนียกรอบคันยุ่นดาเตรเมียนจำนองจิตสนัดบ่มพดจมวยปะดิวัดกัมพูชีขนมระยะเปิลประมาณชั้นดับบ้านก็ลองเต๋อเกี่ยอาคิดท่า ตัวเลขดาเตาพดดอลดอยเงี้ยงซนฟางสเตอร์แต่ตรมเตาประกอบจำนวนนี้กับจวนเคลียบังกู้จะมวยกาปันสมานปีประพบเสียงติดหายโยงตามนุสมาชิกขมายมวยปนเนี้ยบานบำราก้าขนมกรอบคันในปะประเจี๊ยนปะดิวัดกัมพูชีในชนะมาปันประมุ่นร้อยห้าสิบปีในชนะมาปันประมุ่นร้อยแปดสิบเงี้ยงซนฟางอาอังถ้ากาปีชนะมาปันประมุ่นร้อยห้าสิบบุญ ยุทธกะจวนกรมนิคมายบานบังการกรมต่อสู้มร้อยสามสิบประมวยกรมนกนงปะประเจี๊ยนปะดิวัดกัมพูชีได้บรรเทาแบ่งใจตู้เตียงโปรเตตังนี้บรรในทาเมียนประหารจิตดับกรมต่อสู้ของคายนิมวยนิมวยจีมัดชุ่มเราจะเจียงมวยกรมต่อสู้สำหรับสลบนิมวยนิมวยหายขนมกรมต่อสู้มวยเมียนสมาชิกดับใบเนี่ย มันต้องปีรัชนาสมพันธ์ระบบปะจารณายุเวชนระบบปะประเจี๊ยนปะดิวัดกัมพูชีเมียนดำนาการดาวเมียนจันสมอนเจเนตดักน้อมเกมันบันดังโดยบาลล้วอัมพีจำนวนเป็ดในสมาชิกน้องจารณานิเตตามการบัญชีระบบฟัมวันบาสมาชิกบันการล้างดาวปีเมื่อเนี่ยน้องชนะมาปันประบุนร้อยหาสบุญ โดยขณีจะมวยกาอาหารในชนะมาปันประบุนร้อยแปดสิบระบบเก่าจันดาและเจียอดิษสมาชิกในรณะเซไอกับเพียบอิสระถ้าปะประเจี๊ยนปะดิวัดกัมพูชีเมียนสมาชิกปีเมื่อเนี่ย
ปันตายการอบรมภายในนโยบายสำหรับสมาชิกในเจรนายุวชนเมียนและคณะตวนซาวิเชียงการอบรมสำหรับสมาชิกในกรอบคันระบบปะประชาชนปฏิวัติกัมพูชีหายการอบรมภายในนโยบายการตะเมียนกำรัดซาวิจารันเตียดสำหรับชนต่างอ้อได้จดชมวกนองรณาเซไอกระเพียบอิสระเกมันอาจดังปีจำนวนเป็ดปันตายตมนงจีเมียนสาระสำคัญครั้งนักแค่วิชิกามาปันประมวลรอยหาศพสาขาในระนาเซไอกระเพียบอิสระประจำค่ายกำปองฉนังหนึ่งกำปองสปื้อบันบักปุ่มสายและขั้นติกะระบระนาเซจำนวนมวยปันพลายฉบับสมาชิกอาสกรรมเตรามีนจำนวนเต็งนะนกน้ององกานี่ปันตายประหารสมาชิกเจจราอันบันบักบังจารณาปะดิวัดนองเปลตตัวบ้านไอกรีกในชนามาปันประมวลรอยหาศบุญดังนี้ก็เชี่ยการในระบบสมาคมในประซองอิสราได้แสดงปีพศใดหนึ่งจำนวนประชาชนและนกกรามรัฐบาลระบบปะประชาชนปฏิวัติกัมพูชีในชนามาปันประมวลรอยหาศบุญเชี่ยการลุ่มบ้ามุยนำไปพดลเชี่ยตรงตรีทมเทงนักง่ายที่ดับประมวลเมษามาปันประมวลรอยหาศมุยสำเร็จนำโบสถานีวิทยุระบบเยี่ยมิงบางประกาศถามุยเพื่อไปในกัมพูชีทัดนกกรามการตรวจตราระบบอิสระมุ่ยเพื่อใบนกกรามการตรวจตราระบบรังหายเพื่อจงกร้อยจับดามโจรวมน้องเจรนาต่อสู่ภายตามด้านปอดมีนปีวิชุบสายสมเลนอบอร์เตไงตีมาไปปีเมษามาปันปรมบุญร้อยหาสมุยเซบุญจำนายเงื้องสนฟางในเยธาโดยชนะมาปันปรมบุญร้อยหาสมุยสกจำนวนหาสปรมบุญน้องจำนาวมาร้อยปรมบุญบันเต้ารุมดอกไอกระซ่าทางขมายกรมนิมุยบันอ้างอ้างในชนามาปันประบุนร้อยจัดสปีถากาพิชนามาปันประบุนร้อยหาสบุญปีเพียปรำในประเทศบันทัดเนากร้าวกากรุบกรงระบบปะเดวัดจำนายคางจังดัลเวร์เนี่ยไอกระเตจีดบรังคางปัญหาขมายบันเซเซในชนามาปันประบุนร้อยหาสปีถาตำบันมวยจำนวนบันเต้าบอบองตามเพียเต็กริจราห์ตกรองการกันกับระบบสตรูปันใต้เดลเวร์มินบานพัดดอลการบัญชีนามูอย่างปีวิซาลเพียบในดมบอนทางนิเตจองเดลเวร์กาสิกอขม้ามาปันประมูลร้อยหกซับตุ่มปัวใบร้อยประมุยการิจมรานทางแดนใดระบบปะประชาชนปฏิวัติกัมพูชีบันเทอเอาบารังปลุยบารมปีชนามาปันประมูลร้อยห้าซับดอลมาปันประมูลร้อยห้าสบุญอาญาโทในอนาพิบาลบานอนุวัตการประมูลดมแนวกสิกรขมายจำนวน35เมินเนี่ยตามสกสำคัญสำคัญจะจ้าในขนมคายตะไคร้กัมโพดไพรเวงสวายเรียงนึ่งกัมปงจามประจีเรียดังนี้บานบอกตั้งลุมเนาจุดไม่ตามบันดาอิในเพลาแกมเนียกุ้มทมทมการพิเยี่ยมนี้ดำไปดอกประจีจวนเจงปีเอติเปิลบอเยมิงบานบังการจิกาบ่มเปียนชุลคลาคลาหายตำนงเจียบานร่วมจำนายอย่างสะสิทธิ์สำหรับเรียงตบดอกการริกดาลในปะเดวัดเนาตามดับบอนดักการปัญหาเดลเวกตุ่มปัวปีรอยปรมปีดาลปีรอยดับนักน้องไอเกซาจีจราอันร่วมแต่งไอเกซารบกระทรวงสันติสุขบรังกิจูประเทศเลิกกุมนิธาระนาเซไอกระเพียบอิสระในปะประชาชนปะเดวัดกัมพูชีเจ้าองกาอายองมุยดามิเอนยุนเจเนตียงสายเนี่ยสมอ้างตามโรเบร์โอลิเวียเจโอติฮอขนงจำนำสมาชิกมาเผยมุยเนี่ยในคณะกรรมาธิการคอมมิวนิสต์ในภูมิภาคเปียบนิรดัยหนึ่งโบเปียในกัมพูชีในคณะกรรมาธิการนิมุยนิมุยเมียนคเนียปรมปีเนี่ยคือเมียนแต่ขมายปีเนี่ยปะเนาะขนงบรรดาสมาชิกตั้งมาเผยมุ่ยนี่โอลิเวียตุ่มปัวใบร้อยมาเผยคนใต้ตามการสำอางปีกรุฑเทียมเม็ดดังนำสำคัญบุญเนี่ยดาตัวบรรทุกในภูมิภาคเอเชียจีกมาคือเซียวเฮงมูลสมบัติภายในโยธีลงรูดหรือนวลเชียภายในเศรษฐกิจหนึ่งอาจจะบุญกระเซมภายในนโยบายในภูมิภาคโบปีบาตามการบัญชีระบบจิมจินเจียอดิษฐ์ขมาอิสระมเนียขนองคณะกรรมธิการภูมิภาคเมียนแก้วมณีเจียประเทศตูสมุทรอนุประเทศหนึ่งในสารานสมาชิกตีมวยในภูมิภาคเนรดัยประเทศหนึ่งอนุประเทศคือเสื่องกมิงหนึ่งจันสมัยขนองจำนำสมาชิกเมียนปรายซนปรายซุนเว
ิชุเยมิงสมเลงนามโบทงายตีดับพรำกัญญามาเป็นปรมบุญร้อยหาศพนึงปรุมสมิตรจีอาดิตพระสังดับบานสเกลซึ่งอกมิงนวัดอนาลาอมกาปิดามดับโบงในจำนั้นชนะมาเป็นปรมบุญร้อยสายศพในชนะมาเป็นปรมบุญร้อยหาศพปรุมสมิตรบัญชาเชิงปีวัดเปี่ยมแรงขนมคายกันดาลนำใบจูร่วมขนมจารณาอิสระบนต่อเมาส์ขนมปะกมินีบัญชีปิงเล่งในสมาชิกแตงมาเผยมุ้ยในคณะกรรมาธิการประจำภูมิเพียนี้ปุ่มตันบรรเทาเรียบเรียงสอบกรุบเต๋ปันตายปีตรัมจำนวนนี้เกออาหักในเยธาโอลิเวียพันจรลัมโอลิเวียจัดตกน้องจำนาวเนี่ยเพียงเตี้ยเสียวเฮงเจียขมายกูสังซินมาเนี่ยจำนายเอปุกมาได้กวัดปิดเจียขมายกราวเสียวเฮงพิทัวบันการหนึ่งเต้าบันจินจำนวนบัดดมบองมายืนกิตาขมายกราวเจียยวนแตงนี้อาจเอาเยื่อจัดตุกชั่วขังเลอจะอยู่ได้คือสมาชิกคณะกรรมาธิการอย่างติดปรำใบเนี่ยได้บานเก้าในกัมพูชีมาใต้จิกาเป็นหายได้จนถึงนี้บานพร้อมเพรียงเขี้ยจมวยเยี่ยมิ่งได้คิดถ่าดับใบเตรียมเตี๋ยไอกระเรียปีบารังหายได้เป็นบานคิดถ่าถึงนี้กระนั้นแต่จะแลกบอยุนสำหรับเชียงเปียนกัมพูชีดูก็รู้ในเนียงมินสตับจิตีกรุบระบาลจำสมสเลออำนาจสำเพอเรื่องอำเภอชลินปินระบอบยุนมาเลยกัมพูชีเรียบเรียงในโลกซาวมเซกุมาตาปนัสันบะแห่งกล่าวคำหนึ่งเลยโยมอ่านต่อรับแขกในสมอคุณหนึ่งจุบเรียบ